오늘 새벽 5시 특보지역입니다. 한파특보가 수도권, 강원, 충북, 경북 지역에 한파특보가 발령되어 있고요. 대설특보가 충남 북부, 그 다음에 전라, 서부, 제주도 지역에 대설특보, 해안 쪽으로는 강풍특보가 발령되어 있습니다. 오늘 아침 기온입니다. 수도권과 강원, 충북, 경북 북부 지역으로는 영하 15도 이하로 내려갔고요. 경기 북부와 강원 내륙 쪽으로는 영하 20도 이하로 떨어졌습니다. 오늘은 중국 북부지방에서 확장하는 찬 대륙성 고기압의 영향을 받겠고요. 내일은 중국 중부지방에서 위치한 고기압 영향을 받겠습니다. 오늘은 충남 서해안과 전라, 제주 지역은 흐린 가운데 눈이 내리겠고요. 서울과 경기 동부, 북부, 강원, 경상 지역은 맑다가 오후 중반부터 구름 다소 지나는 날씨가 되겠습니다. 밤에 다시 충북 중남부와 경남 서부로는 눈이 날릴 때가 있겠네요. 해기차로 내리는 눈은 오늘 밤부터 내일 사이에 가장 강할 것으로 보입니다. 피해 없도록 잘 대비하시고요. 오늘이 이번 주 중 가장 춥습니다. 서울이 최저 영하 14도, 낮 최고 기온이 영하 9도이고요. 아침 최근 기온은 영하 18도가 되겠습니다. 건강 유의하시고 눈 내린 지역에서 빙판길 교통안전 유의하시기 바랍니다. 내일도 충남 서해안과 전라, 제주 지역은 눈이 내리는데요. 다만 충남 서해안은 오전까지, 전북 서해안은 15시까지, 전라 서해안은 20시까지 눈이 내리겠고요. 제주는 계속 눈이 내립니다. 경기 남부, 충북 중남부 지역은 오전 중반까지 눈이 내리다가 이후에 맑겠고요. 전국 대부분 지역은 내일 맑은 날씨가 되겠습니다. 서울 아침 최저 영하 12도, 낮 최고 영하 5도로 계속 추운 날씨 되겠네요.